వస్తున్నా నీ కొండకు నేనొస్తున్నా నీ కొరకు దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు వస్తున్నా నీ కొండకు నేనొస్తున్నా నీ కొరకు దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు గురుస్వామి వేసిన అడుగుల్లో అడుగులేస్తూ తరలి వస్తున్నా గురుస్వామి వేసిన అడుగుల్లో అడుగులేస్తూ తరలి వస్తున్నా స్వాములందరూ చెప్పేటి శరణాలు మనసు పూర్తిగా చదువుతూ వస్తున్నా స్వాములందరూ చెప్పేటి శరణాలు మనసు పూర్తిగా చదువుతూ వస్తున్నా నీకు నెయ్యాభిషేకం చెయ్యాలని నిష్టతో నెయ్యిని తెస్తున్నా వస్తున్నా నీ కొండకు నేనొస్తున్నా నీ కొరకు దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు